데운 밥에도 세균이 남는다고요. 식은 밥, 전자레인지에 데워 드시죠? 그런데 이렇게 데운 밥에도 세균이 남을 수 있습니다. 첫 번째, 밥에는 바실루스 세레우스라는 세균이 있을 수 있습니다. 이 균은 열에 강해서 전자레인지로 데워도 완전히 죽지 않습니다. 두 번째, 밥을 상온에 오래 두면 이 균이 빠르게 증식해 식중독을 일으킬 수 있습니다. 복통이나 설사가 생기기도 하죠. 세 번째, 가장 안전한 방법은 밥을 2시간 이상 상온에 두지 않고 냉장 보관했다가 충분히 뜨겁게 75도 이상 데워 먹는 것입니다. 따뜻하게 데웠다고 다 안전한 건 아닙니다. 밥 보관과 데우는 습관이 건강을 지킵니다. 도움이 되셨다면 구독과 좋아요도 부탁드립니다. 오늘도 편한살이가 함께합니다.